ห่าลางคนมีไกด์นำทางแล้วก็ยังย่างเป๋อยู่เด้ ห่าลางคน เพราะว่ามันเป็นหยังคือเป็นจั่งซั้น อัตตากิเลสของไผของมัน มันแตก มันบ่คือกันนะ คือเฮาไปโรงเรียนนี่แหละ แม่นบ่ แม่นบ่ คืออย่างเฮาไปฝึกค่ายลูกเสือจั่งซี้ เดินหน้าไปตรงไป มันเลี้ยวซ้ายปั๊บโลดจั่งซี้นะ มันเป็นจั่งซี้เด้กิเลส มันเป็นจั่งซั้น อันย่างนำพระพุทธเจ้าตรงๆ นี่ โอ้ย มันเห็นชัดคือหยัง บ่ได้ยากดอก บ่มีหยังดอกนะ ก็ให้เบิ่งเจ้าของ สมาธิมาเบิ่งเจ้าของเด้ มาฝึกนี่มาเบิ่งเจ้าของ บ่แม่นเบิ่งคนอื่น คนอื่นสิดีสิชั่วมันก็เป็นกรรมของเขา แต่เจ้าของนี่นะ ฝึกให้เจ้าของ ให้คนรอบข้างเป็นกัลยาณมิตร คำว่ากัลยาณมิตรบ่แม่นว่ามีแต่เขาสิไปสรรเสริญเยินยอเด้ มันเป็นมิตรทั้งหมดนะ เขาตีเขาด่าก็เป็นมิตรคือกัน